హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ రోజు అయితే మళ్ళీ వచ్చేసామండి. మళ్ళీ ఒక తిండి పోటీతో వచ్చేసాము మీ ముందుకైతే. ఏంటో చూడండి, వైట్ రైస్ అండ్ టమాటా ఎగ్ కర్రీ. ఎగ్ అందులో వేయలే, కర్రీలో స్పెషల్ గా ఆమ్లెట్ చేసుకుంటాము. అండ్ ఇంకొకటి రవ్వ లడ్డు, ఏదో ఒకటి స్వీట్ పెడుతుంది. మళ్ళీ స్వీట్ వాసన కూడా మంచిగా వస్తుంది. నెయ్యితో చేసిన రవ్వ లడ్డు, పెద్ద క్వాంటిటీ తిరుపతి లడ్డు లాగా చేసిన రవ్వ లడ్డు అండ్ టమాటా ఎగ్ కర్రీ. ఎప్పుడు ఏదో ఒకటి నాకు స్వీట్ అయితే ఖచ్చితంగా అంటది. స్వీట్ తినాలి బాబా, పళ్ళ స్వీట్ వేరు, ఈ స్వీట్ వేరు. పండ్లు తింటాం కదా, ఆ స్వీట్ నార్మల్ ఉంటది, ఈ స్వీట్ హెవీ ఉంటది, అరుగుతుంది తొందర స్వీట్ తింటే. ఓకే అండి, మా ఈ టమాటా ఎగ్ కర్రీ వైట్ రైస్ అయితే వెంటనే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే కొత్తగా చూస్తున్నారు సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇక లేట్ ఎందుకు గానిద్దాం. ఈ కర్రీ అంతా ఓకే ఉంది, లడ్డు చూస్తే నాకు కొంచెం ప్రాబ్లం అనిపిస్తుంది. నీకు ఇష్టం కాబట్టి ఇష్టంగానే ఉంటది కానీ మరి ఎట్లుంటదో ఏమో కానీ. మరి వట్టి రైస్ ఉంటే ఎట్లుంటది, ఏదో ఒకటి ఉండాలి. ఆమ్లెట్ అయితే హైలైట్ ఉంది. ఇష్టమైనది ఉండాలి మరి. ఓకే ఫ్రెండ్స్, ఇక తొందరగా వీడియోలోకి వెళ్ళిపోదాం. టమాటా కర్రీ చేసుకోక చాలా రోజులైంది. టమాటా వచ్చినాయో మరి పుల్లగా ఉందో సప్పగా ఉందో ఎట్లుందో ఎట్లుండేది తెలియదు. టమాటా అమ్మ అనిపిస్తుంది, తినలే అప్పుడప్పుడు సూపర్ ఉంటుంది టేస్ట్. రేట్ అయితే గట్టిగానే ఉంది, మరి రేట్ గట్టిగా ఉంటే సూపర్ ఉంది. 100 కేజీకి. అయ్యో నాకు అప్పుడే కాదు. మంచిగా ఉంది. మీరు వేయగలుగుతావు, నాకు కడుపులే కదా. బుక్కలు రెండు ఎక్కడ పెట్టినా, నా బుక్కలు లెక్క పెట్టుకుంటుంటావు ఏంది. కొంచెం సూపర్ ఉంది. రేట్ ఎక్కువ ఉంది కాబట్టి, టమాటా రేట్ ఎక్కువ ఉంది కాబట్టి మంచిగా ఉంది. పుల్లగా మంచిగా ఉంది. ఇది ఎప్పుడైనా తినచ్చు కదా. ఎప్పుడైనా తినచ్చు. ఓకే బాయ్. ఇది ఆగుతాం ఫస్ట్. లాస్ట్ తింటేనే ఫ్లేవర్ ఉంటుంది దానికి. అది ఇది మిక్స్ చేసుకుంటా. దూపైందని బాగా స్వీట్ ఉన్నాయి కదా అందుకని. అది అవసరం పెట్టుకో. అది టమాటా మొత్తం వదిలిపోయింది. రేట్ ఎక్కువ ఉండటం ఇలా ఆమ్లెట్ ఇంకా సూపర్ ఉంది. ఏదైనా రేట్ ఎక్కువ ఉంటే టేస్ట్ ఎక్కువ ఉంటుంది. కొంచెం అనుకున్నాం కదా రేట్ బాగుంటాయి, అందుకే టేస్ట్ బాగుంటుంది. రేట్ తక్కువ ఉంటే బాగా అనుకున్నాం కాబట్టి టేస్ట్ ఉంటుంది, తెలుసా. అదే ఊక కట్టుకుంటాం రేట్ తక్కువ ఉంటే. అది తిని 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 ఏదైనా అతిగా తింటే తెలియదు కదా అట్లా. ఇంతకన్నా ఎప్పుడు తిన్నాయా. కూరడుకున్నాయి కదా ఏమన్నా ఇంకా తినకుండా ఇంకా తినకుండా అబ్బా. కూర ఉన్నది ఒకటేనా, అదొక ఐటమ్. ఇది ఒకటేసారి గంత నువ్వు తక్కువ వేసుకున్నావు. ఏం గుర్తు ఒత్తుగా అయిపోయి ఉంది అలాగే. నువ్వు వెయ్యి మరి రేపు. నువ్వు లడ్డు కొంచెం తిన్నావు కదా, అప్పుడు నాన్న అయిపోయింది.
ఇసుక వచ్చింది ఇసుక. లెక్క జలకి అమ్మా అన్నంలో వచ్చింది కావచ్చు. అన్నం అయితే అయిపోయింది. జాతలేదు మింగతలేదు. డిఫరెంట్గా ట్రై చేసిన ఇవాళ. మామూలుగా పాకం పెట్టిన లడ్డు కాకుండా పల్లెలో నానబెట్టి ఒక వీడియో చూసిన ఎట్లుంటాయని ట్రై చేసిన. అది మస్తుంది. లడ్డు తిన కష్టం ఉంది. చిన్నగా ఉంది ఏమన్నా ప్రాబ్లం దొరకటే. అమ్మా కొన్ని దాని టేస్ట్ దాందే, దాంతో టేస్ట్ రాలే. దేనంత టేస్ట్ రవ్వలడ్డు ఇట్లా చక్కెర పాకం అంటే అంత టేస్ట్ ఉండలేదు. అది వేరు ఉంటాయి. ఏదో ఒక వీడియో చూస్తే వెరైటీ ఉంటుంది కానీ కనబడ్డాన్ని చూసావా? వీడియో చూస్తే ఒకటి మొన్న. అమ్మా అన్నం తిని ఒక ఎత్తు అయితే లడ్డు తిని ఒక ఎత్తు అయితే మంచిగా మెత్త మెత్తగా చిన్న ఎత్తు దాని టేస్ట్ చిన్న అయితే ఎట్లా కావాలంటే టేస్ట్. అమ్మా ఈ లడ్డు ఒక్కటి తింటే అయిపోవు. కడుపు నిండు అన్నం తినకుండా కాదు ఇలా తింటే బాగా ఆయాసం అవుతుంది. అమ్మా అట్లా తినలేదు లడ్డు తినపదు. ఓటు తింటా స్వీట్ తప్ప తింటాడు. బాగుంటుంది. అబ్బో బాగా పెట్టుకుంటే మెత్త మెత్త ఉంది. ఏదో పాలలో నానబెట్టి డిఫరెంట్గా ఉంటుంది అని వీడియో చూస్తే ట్రై చేస్తే మంచిగా ఉంది టేస్ట్, కానీ మెత్తగా ఉంది. బాగా పెట్టుకుంటే ఇంతసేపు అయింది వారికి. అది వచ్చే వారికి ఇంత టైం అయింది. బాగా పెట్టుకుంటే కష్టం ఇది. అమ్మా చిన్నవా నాకు చదివే విన్నది నాకు తెలిసి లడ్డు తినాలని ఫస్ట్ అనుకున్నా. అన్నం తిన్నా కూడా లడ్డు భావన ఓడించాలంటే టెక్నిక్ ఏంటంటే స్వీట్ పెట్టాలి. స్వీట్ పెడితే ఓడిపోతాడు. అబ్బో హాట్ పెడితే ఎంత తింటాడు కానీ స్వీట్ పెడితే ఇదే ఎందుకైనా మంచిదని ఆమ్లెట్ కొంచెం ఉంచుకున్నాయి వాళ్ళ టేస్ట్ గురించి. అందుకే ఇవాళ లడ్డు పెట్టా గెలవాలని. ఓకే ఫ్రెండ్స్, బావకైతే చాలా కష్టం అవుతుంది, అవస్థ అవుతుంది.
మా ఈ లడ్డు అండ్ టమాటా ఎగ్ కర్రీ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే కొత్తగా చూసే వాళ్ళు వెంటనే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ నొక్కండి. ఎందుకంటే మేము పెట్టే వీడియోలన్నీ ప్రతి ఒక్కటి మీకు నోటిఫికేషన్ రూపంలో తొందరగా వస్తాయి కాబట్టి బెల్ ఐకాన్ అయితే ఒత్తుకోండి. మా వీడియోని ఓపిక చూసినందుకు అందరికీ పేరు ధన్యవాదాలు. సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకోవడం పెరగాలి మన ఛానల్ కు. మా శ్రీదేవి ఇవాళ గెలిచింది కాబట్టి గిఫ్ట్ ఇవ్వాలి కాబట్టి ఒక గిఫ్ట్ ఇస్తున్నా. గిఫ్ట్ తీసుకో. అవును గిఫ్ట్ ఏది ఇచ్చిన గిఫ్ట్ ఇక్కడ గిఫ్ట్ అదే నువ్వు గట్టిగా పెట్టలే. నా గట్టిగా పెట్టి నువ్వు ప్రేమగా పెట్టలే. ప్రేమగా పట్టలే కాబట్టి పెట్టినావు. ప్రేమగా ఇచ్చిన నీకు నచ్చదు నీకు అదంటే ఇష్టం కాబట్టి ఇచ్చిన కదా. అవును కామెంట్ పెడతారు అవునని కూడా. ఎక్కువ తింటే ఇష్టం తగ్గిపోతుంది కదా. సరే ఫ్రెండ్స్ నెక్స్ట్ వీడియో మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.